กาบสบายดีและสวัสดีพ่อแม่พี่น้องป้องปายเบิร์ดทุกคู่ทุกคนเด้อเนาะโอเคทุกคนวันนี้ข้อยจะพาทุกคนไปรับชมและรับฟังคลิปจากปากของสาวอาเซียนเนาะทุกคนหลังจากที่สาวเขมรบอกว่ากุนคาแมดังกลัวมวยไทยเนาะทุกคนเนาะเดี๋ยวเราไปรับชมคลิปนํากันเนาะทุกคนจะเป็นคลิปจากพี่ทักเนาะหรือว่าซ่องทักสตอรี่เนาะซึ่งเพิ่นเป็นอดีตนักมวยไทยเนาะและยังเป็นเจ้าของค่ายมวยอยู่ในญี่ปุ่นเนาะทุกคนซึ่งเพิ่นได้ไปถ่ายวิดีโอสัมภาษณ์สาวอาเซียนเนาะทุกคนที่ว่าอยู่ในค่ายมวยแล้วก็อยู่ต่างประเทศเนาะทุกคนเพิ่นได้ถามเกี่ยวกับว่าฮู้จักกุนคาเมหรือบ่เนาะทุกคนก่อนอื่นหมดก็ฝากกดติดตามกดไลค์กดแชร์เพื่อเป็นกำลังใจให้คอยเฮ็ดคลิปต่อๆไปเด้อทุกคนโอเคทุกคนไปรับชมคลิปนํากันเลยเนาะทักอดีตนักมวยไทยและเป็นเจ้าของค่ายมวยไทยที่ญี่ปุ่นได้ทำคลิปสัมภาษณ์ชาวต่างชาติที่มาเรียนมวยไทยและชาวต่างชาติทั่วไปว่ารู้จักกุนคาเมหรือไม่ในช่อง YouTube ทักสตอรี่ชาวต่างชาติอันนี้จะเป็นช่องของคุณหรือไม่ไปชมกันครับI have a question. Do you know Kun Kame? Kun Kame? Yes. What is Kun Kame? Do you know Kun Kame? Why you don't know? You don't know Kun Kame? Who is Kun Kame? Because Cambodian people say Kun Kame is very famous in this world. Cambodian people? Shh. I don't know, but do you know Muay Thai? I know Muay Thai. Do you know Kun Kame? No, what is Kun Kame? Do you know Muay Thai? Yes, I know Muay Thai. Why? เขาบอกว่าบูฮูจักมวยกุนคาเมเลยเนาะทุกคนเนาะDo you know Kun Kame? No. Why you don't know Kun Kame? I don't know. Because this is a Cambodian fight, Cambodia from Cambodia. And Cambodian people say Kun Kame is very, very famous in this world more than Vietnam. How do you think? No, I don't think so. You don't think so? Yes. Your country, they know Vietnam? Yes, of course. Famous?ส่วนมากเขาก็จะรู้จักมวยไทยเนาะแต่เขาเป็นสีเวคุณคาเมะคุณคาเมะ no เธอแบบเป็นสีเวไม่ไทยไม่ได้ยากเขาเป็นเนาะเขาเป็นติ๊กเนาะ do you know คุณคาเมะ no do you know มวยไทย yes Quieres un básico mer no how about Muay ThaiYes, it is my favorite. Rutang and Sinchai, they are Muay Thai champion. Do you know Khmer? ฟิลิปปินส์ก็ยังบ่รู้จักเนาะทุกคนเนาะ Yeah. How about Muay Thai? Oh, Muay Thai? Of course. Why? Who's your favorite champion? Wow. Yeah. Alam mo ba ang Khmer? Hindi. How about Muay Thai?อ่ามวยไทยอันนู้นรถดังเย้ Do you know คุณคาเมะ คุณคาเมะ Do you know คุณคาเมะมวยไทยนี่ you know เขาเจ้าจะรู้จักกันทั่วโลกเลยนะทุกคนเนาะ Do you know คุณคาเมะ Do you know มวยไทย Yes I have a question Sure Do you know คุณคาเมะ No คุณคาเมะ You don't know I don't know Where you from From America You from America Cambodian people saidKun Kame is really, really famous in America more than Muay Thai. More than Muay Thai? Why, yes, why you don't know Kun Kame? I don't know. You I don't know Muay Thai. You do Muay, you know Muay Thai. Yeah. But you don't know Kun Kame. I don't know Kun Kame. But Cambodian people say Kun Kame is really ทุกคนอ่านตามมาคำศัพท์ที่ขึ้นมาในหน้าจอเลยด้วยทุกคนเพราะว่าข้อเองผมรูปแอร์เนาะคุณคาเมะชิเตะรู้อะคุณคาเมะคุณคาเมะนั่นคุณคาเมะเด้ะนั่นชิโนมวยไทยว่าชิเตะรู้มวยไทยชิเตะรู้Okay. Muay Thai, kokoro. Hiza, hiji. Each fight. Hai, shimasen. Kun kame shite ru? Hai. Kun kame shite ru? Kun kame. Kun kame. Ngong la, thuk kun. Khao chao ka bu hu kyu kan no. Muay Thai ka? Muay Thai wa shite ru? Muay Thai shite masu. Okay, arigato. Da ba tha Muay Thai ni khao chao cha hu jak kan le no. Kun kame shite ru? Wakanai, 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 sorry, wakanai.すいません。くんかめ知ってる？なんすかね。知らんすね。モエタイは知ってる？あ、知らんす。くんかめ知ってますか？え？くんかめ。ゴンガメ？うん。知らない。くんかめ知らない。知らない。モエタイは？知ってる。知ってる。くんかめ知ってる？くんかめ。うん、くんかめ。知らない。知らない。モエタイは？知ってます。知ってます。すいません。はい。ああ、くんかめ知ってますか？くんかめ。はい、くんかめ知らない。モエタイは知ってますか？モエタイは知ってます。対戦中は？わかるですか？
แล้วก็บัวขาวเส้นใจแสงชัยอัตโนรถถังด้วยเด็กแม่ยกกระบอกรถเด็กแม่ซิมาเซคุณกับแม่ชิเตโลคุณกับแม่ชิเตโลคุณกับแม่คุณกับแม่ไอ้มวยไทยมวยไทยชิเตโลโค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 อ๋อไอ้ซิมาเซคุณกับแม่ชิเตโลช่วยあと、もえたいは知ってる。はい。はい、すいません。うんかめ知ってるですか？うんかめ知らない。もえたいは知ってるですか？オッケー、知ってる、知ってます。オッケー、ありがとうございます。こうやっていい？オッケー。こういう感じ？オッケー。はい、すいません。うんかめ知ってる？うんかめ。知ってない。もえたいは知ってる？めちゃめちゃくちゃ知ってる。すみません。くんかめ知ってる。くんかめ？うん。もえたいは知ってる。もえたいは知ってる。すみません。はい。くんかめ知ってる。くんかめ。何それ？わからん。もえたい知ってる。もえたい知ってる。すみません。はい。くんかめ知ってる。くんかめ？はい。いや、知らないです。もえたいは知ってる。เมตไทยเจ๊ไซโก้เมื่อดูจบแล้วก็จะรู้ว่ากูนคาแมไม่ได้ดังไปทั่วโลกและเป็นที่รู้จักมากกว่ามวยไทยมีแค่คนเขมรเท่านั้นเองที่คิดว่ากูนคาแมดังกว่ามวยไทยงานนี้บอกเลยว่าเขมรต้มเขมรนี่แล้วเนาะทุกคนเนาะชาวไทยชาวต่างชาติเองเขาจะรู้จักมวยไทยกันเกือบหมดทุกคนเลยเนาะทุกคนเนาะแต่ว่าคำว่ากูนคาแมนี่แทบจะบ่มีคนรู้จักเลยเนาะทุกคนเพราะว่าคลิปของพี่ทักเองเพื่อนก็ได้ไปสอบถามแต่ละคนเนาะที่ว่ามาเฮียนมวยอยู่ในค่ายของเราเองเนาะถามแต่ละคนก็บ่มีใครรู้จักคำว่ากูนคาเม่เลยส่วนหลายเขาเจ้าก็จะรู้จักคำว่ามวยไทยเนาะแล้วก็ยังรู้จักนักชกของไทยอีกทุกคนเนาะโอเคทุกคนครับทุกคนมีความคิดเห็นยังไงก็ฝากคอมเมนต์กันเข้ามาได้เนาะถ้ามาคลิปแบบนี้ก็อย่าลืมฝากกดติดตามเพื่อเป็นกำลังใจให้คอยคลิปต่อไปโอเคทุกคนคลิปนี้ไปแล้วบ๊ายบายขอบใจ